얼굴 예? 5톤 차 하시는 분이라고요? 25돈. 25돈 25돈 고물죄. 고물쟁이래. 지금 얼굴 이제 봐봐요. 얼굴 이제 또 나온다 이제. 잘 나오는데. 안녕하십니까? 네. 좀 설명해. 나는 말이 안 되니까 우리 경상도 양평 해장국에서 경상도 저는 말이 안 돼. 25돈짜 유튜브를 하다가 유튜브를 보다가 우연히 저를 봤대요. 그래가지고 제 구독자분. 신기하네. 신기하네. 네, 신기해요. 아, 요즘에 경기가 어렵죠? 다들 어렵다 하는데 저는 아직도 짱짱합니다. 아주 건재합니다. 저는 건재합니다. 네. 우리는 뭐 대만도 다행입니다. 다행이요. 우리는 뭐 이 업종에 잔뼈가 굵었기 때문에 우리는 절대 안 무너집니다. 네. 한결 인생, 30년 인생, 30년 인생. 그러니까 외길 인생이네. 외길 인생. 한 우물만 파야 돼요. 한우를 파요. 어차피 한우를 이거 봤다 저거 봤다 해봐야. 군 제대하고 이것만 보시죠. 군 제대하고 해병 내가 지금 788기입니다. 그럼 행복하게 살겠네. 네. 지금 근데 전국의 노처녀들 보시면 저한테 연락 좀 주시면 여기다가 저기요 공기청원해요. 혹시 보시는 거나 말은 혹시 알아요? 또 전국의 노처녀 핸드폰 공개해버려. 노처녀분들 비도 없고 저 신용 등급 공무원 등급이고 저 연락 주세요. 연락 주시면은 남은 인생 제가 알아서 책임져 줄 테니까 많이들 연락 주시길 바랍니다. 네 그렇습니다. 아우 이제 얼굴 이제 적겠습니다. 또 기회 되면 또 찾아뵙겠습니다. 감사합니다. 네. 이제 올리면은 아니 전화번호는 알려놓고 가야죠. 여기다가 010 3650 3650 0047 네? 0047 0047이랍니다. 3650 0047. 혹시 또 저기 여성분들 전에 결혼하실 분 있으면 예? 참신한 공무원 신용 예? 신용 등급이 최고래요. 그게 중요한 게 아니라 저기 아파트도 있어야 되고 그런 거. 아파트 있어요. 아파트 있대요. 아파트도 외적 착하고 정신 멀쩡하고 신체 건강합니다. 신체 건강하대요. 네. 많은 전화 주세요.